দিন তুমি বেড়াইতে আইবায়, ও বিয়াইন চমকিয়া যাইবায়। ছাতক শহর যেদিন তুমি বেড়াইতে আইবায়, আমরার ছাতক কতই সুন্দর দেখলে বুঝিবায়, তুমি চমকিয়া যাইবায়। ছাতক শহর যেদিন তুমি বেড়াইতে আইবায়, ও বিয়াইন চমকিয়া যাইবায়। আমরার ছাতক যেদিন তুমি বেড়াইতে আইবায়। আর বালু ফিল্টার খানা দেখলে অবাক হইবায়, তুমি চমকিয়া যাইবায়। আমরার ছাতক যেদিন তুমি বেড়াইতে আইবায়, ও বিয়াইন চমকিয়া। তোর ছাগলও নাই, তোর ধানও নাই। তুই ছাগল কিতার লাগি ধরিয়া আনিলে? আমি মেম্বারর লাগাল পাইয়া আর। ভাই, তুই ধরিয়া আনলে কিতার লাগি? হ্যাঁ? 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 ওটা দিলাও, ধান খাইতো না, দিলাও। দিলাও ওটা। দুটা আমার আউয়া, বুঝছো নি? গে বুঝে না, ও মানষর ক্ষতি করতে ধান মান খাওয়াইছো নি, ধান হিসাব নাই। করছে, ধান সে, হ্যাঁ? বুঝছো নি? তোমার ছাগল গুতা ক্ষতি দেখতে পার না, আর ছাগল ছাড়িও না ইলা, বুঝছো নি? আর নাই ওটা দিলাও রে। আচ্ছা, দিলাও, ছাগল দিলাও। ও, দিলাও, দিলাও। আর ছাড়িও না ছাগল, বুঝছো নি? ওই। ও বান্ধিয়া রাখিও। ওই, বান্ধিয়া রাখো। আইও, আইও। আও, আও। ওই যে এটা মানষর ক্ষতি করে, আর মানষর কাজটা, এটা সাইবার কাম না, আইও। আও। বাড়িত যাও, আর বাড়ি থাকি বার অইও না, বুঝছো নি? মানষর কিতা বেখালন, ছাগল ধরলে ধরলে, এখন মানুষ চাইবেন ধরলে। হ্যাঁ? ও ভাই, যাই, যাই, এবার খালি বাবা হলেন কি? বুঝতা না, আমার ভাতিজায় কর তোমারে, টুপি মাথাত দিতা, এবার দেখুন নমাজ পড়তা, বুঝছো? পাঁচ ওয়াক্ত। ওখান না নি? ও ওখান, বুঝছো? কাল থেকে আমি টুপি মাথাত কাল থাকি তকিয়া দিয়া নমাজ পড়াত যাইও, তাইন দেখবা, বুঝছো নি? আচ্ছা। যাও কি, যাও কি। কি ভাবলে আর যন্ত্রণা লই আইছে রে? দূর, যা তোর জাগা যা। লই আইছে কি জানি? তোমরা যাস না রে, তুই যা, যা, তুই যা। পাগলর যন্ত্রণায় আর কইতে পারি না, পাগলর যন্ত্রণা। মেম্বার ওটান খোয়া লাগবো গিয়া, বুঝছো? মেম্বার কইয়া। মেম্বার ওটান খোয়া লাগবো। আমরা কোনো জায়গায় খেলতে কোনো সময় পাওয়া যায় না, ইয়া। মার, মার। হ্যালো, ওয়ালাইকুম সালাম। জি, ভালা আছইন নি? জি, জি। ও, না, না, বয়স্ক ভাতা ইতা তো মনে কর সব দিলাইছি আমি। না, অইদ্য নাই, অইদ্য আইবো আর কি। আচ্ছা, আচ্ছা, নাম লেখউক্কা কয়েকজনর, আমি আইলে মনে কর দিমু। আচ্ছা, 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 এখন ব্যস্ত আছি, একটু পরে আমি দিমু ফোন। জি, আচ্ছা, তে আর ভালা থাকো। মেম্বার সাব, আপনার কাছে তো ফোন আয় কেনে? সরকারর কাছে তো ফোন আয় না। মাতিস না রে ভাই, ছোট ভাই, কিতা কইতাম, মেম্বার অইয়া তো মনে কর বেড়া পড়ছি, এখন ইতা তো কাম কাজ করতে অয়, আর ইতা তো নানান ঝামেলা, ইতা আরো ঝামেলা। আইজ যাইমু, আইজ মেম্বারর গেছে যাইতাম। পাগল আইজ গাঁওত থাকতো আর নাইলে আমরা থাকতাম। তার যন্ত্রণা খেলাধুলা যায় না। খেলাধুলা ভালা লাগে না। এই আবার খালি করে আর থাকে সব সময়। আসসালামু আলাইকুম মেম্বার সাব, ভালা আছইন নি আপনে? জিও, জিও, জিও। আপনার গেছে আইছি, থুড়া দরকার আমরার, বুঝছইন নি? চেয়ার লাগতো না, মেম্বার সাব। এ, বও, বও। বও, বও। ভাই, বও। আচ্ছা রে, বও, তুমরা বও। মেম্বার সাবর গেছে আইছি, থুড়া দরকারে। কিতা ওরা, ভালা আছইন? জি ভাই, আমি ভালা আছি। আপনে ভালা আছইন? মেম্বার সাব, আপনারে থুড়া কথা কইতাম। আচ্ছা, কও, কও, কও। এটা নালিশ দিতাম আইলাম, বুঝছো নি? আমরা অনো বইয়া আমরা একটি খেলাই উলাই, বুঝছো নি? ও খালন যে একটা বুবা খালন আইছে। চিনছি, চিনছি। ইগুর যন্ত্রণায় আর কি কুনুখানো বওয়া যায় না। আইয়াও আজান অইছে না, ও আইয়া চিল্লাইবো। কিতা কিতি কয়, কিচ্ছু বুঝি না। ও খালনর নামে আরো এ খালনর কথা কইরাম আমরা, যে নিতা অভিযোগ দিরাম অইয়া। খালনে কিন্তু নমাজর সময় না আইয়া বের বের করে আমরারে বইতে দেয় না, একটা খেলতে দেয় না, বুঝছইন নি? ও খালনর বিষয়ে আমার কাছে আরো দুই তিনটা অভিযোগ আইছে, আমি তো দেখি আর। সমাধান করি, আপনে দেখো, এখন জেলা হয় সমাধান করি দেখো, আমরা সমাধান চাই। বেকার, কুনু খাইয়া কাম নাই। বুঝছইন নি? আমরা ঘরো বইতে পারি না, আইয়া বাঘ বাঘ করে। আচ্ছা, আমার 2-3 দিন সময়। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? জি, ভালা। আসসালামু আলাইকুম। ভালা আছইন? আসসালামু আলাইকুম। ভাই, ভালা আছইন? বউক্কা। বউক্কা আপনে। আপনে কিলা আইলা ভাই? মেম্বার সাবর গেছে আইছইন নি? ও, মেম্বার সাবর গেছে আইছি। আচ্ছা। কিলা আইলা? তখন তান ছাগলও নাই, তান জিও নাই। আর অনো আমার ছাগলগু ধরি আছে। ও, খালন মিয়ার কথা কইরায় নি? জি। এখন ও না, ও প্রথম তান ছাগলও নাই, তান জিও নাই। এখন আমার ছাগলগু ধরিয়া কিতার লাগি কিতা নেই, কুন কারণে নেই? ও, খালনর নামে ও, খালন মিয়া। খালন মিয়া। চিনছি, চিনছি। খালনর নামে আরো দুই তিনটা অভিযোগ, ও তাইন আইছইন, তান গ্রামো মানে এই সমস্যা করে আইছে। আমি দেখি, দেখিয়া দিয়ার তোমার তান। মেম্বার সাব, তুমি গা দেখা দিলা কেনে? আমি আইতে পারি, গা দেখা দিলা কেনে মেম্বার সাব? ই বাড়ি চুরি নে কত আছে? ও বাড়ি ফুরিয়ে গু, বিয়ানে সকালে গেলে গিয়া, ও মুখ ধুয়ে গিয়া গা তো। ও, কোন বাড়ি? ও বাড়ি। ও। কি পাগলি গো কান্তা কি? I, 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 আমরা দেখি, দেখি, দেখি। ও মেম্বার সাব। এই কিতা, কিতা? কিচ্ছু বুঝলাম না, আপনে কি রকম ধান্দা লাগিয়া বই রইছইন এখন? আমরার ই বাজু আপনে মানে হুকুম দেউক্কা, এখন আমরা ধরিয়া ওগুরে পান দিয়ে একবারে না, না, মাথা, তুমি মাথা ঠান্ডা করো, আমি আছি যে ওই, এখান দেখিয়া দিয়া। আমার না, আমরা থাকতাম। না, আমি দেখিয়া দিয়া। সমাধান করিয়া দেউক্কা। আমি সমাধান করিয়া দিয়া। যে লোক সমাধান করি দেউক্কা, না, আমরা মারিয়া একবারে লাশ করি আমি সমাধান করিয়া দিয়া, আমি সমাধান দিলাম। গু কার বাড়িত থাকে? গু কলিমর বাড়ি থাকে, অনো খায় রয় আর অনো আশ্রয় পাইছে, তারা দিছইন আর কি। তারা গুরে ধরিয়া আনতে পারে? জি, আনতে পারেন। তে যাও, গুরে ধরিয়া লইয়া আই। যাইছে, তে যাই আর। আসসালামু আলাইকুম। আচ্ছা। লইয়া আই গে। কইছে রে বাবা, কিতা খালি বা বা করে, আমি ইতা কিচ্ছু বুঝি না। আয় না, কিনবো। তোরে লইয়া বড় মুসিবতো আছি রে বেটা রে। মা তো বালা করি মাততে পারস না, আর ওই যেন চাচারে বিপদ হয়, এখান বাদে এখান বিচার তোর, আর বা বা কর রে। ইদিন আরেক বেটার ছাগল ধরিয়া লইয়া আইলে, আরেক দিন বুললাম লুডু খেলা তোরে খাওয়াই না নিতা। কইলে তো দিল না 10-5 টেকা, ওই যেন বিচারটা আমার উপরে আনি রাজাইলে। সালাম আলাইকুম, ও করিম চা। ওয়ালাইকুম সালাম। কিতা? মেম্বারে পাঠাইছইন তুমার পাগলরে লইয়া যাইতাম। পাগলে কিতা দুষ করছে? ইগে ও কিতা করছে, এখন বিচার অইতো। কিতা অইতো ইগু? না বা, আমার ইগু আউয়া যাউয়া, ইগুতারে ইতা কইন না জানি। আচ্ছা, যাইরাম। মেম্বারে কইয়া দিছো না। হাছাউ মেম্বার সাবে কইছে। দূর মিয়া, আমি এমনে রে বাবা, কত যন্ত্রণা দিতে চাচারে, দেখছেন, তোরে জাগা দিয়া আমি বড় বিপদো আছি। তুমিও মিয়া বাদ, ওগুরে জাগা দিয়া অন্য সব নষ্ট করছো। হাছাউ মেম্বারে কইছে। গাঁও নষ্ট করি দিছো তুমি। আইজ যুদি কুচ্ছু অয়, সব দায়িত্ব তুমারে বাড়ি থাকি খেদাইয়া দিলাইমু। আর আমি তুমার যন্ত্রণা জারতে পারতাম না। বাবা, তুমারে জাগা দিয়া আমি বড় বিপদো আছি, লঞ্চনা। মেম্বার সাব, ও আনছি। মেম্বার সাব, আমার ভাতিজা সালাম করছে, আলেক লোক। সালামে আইজ খাওয়া লাগতো না, সালামে খাওয়া লাগতো না। চলে, আইজ সালামে খাওয়া লাগতো না। আইজ তুমারে জাগা দিয়া আমি বড় দুষী, বিপদি, বও। কিতা অইছে, ধরিয়া আনছো নি তুমি? জি অয়। ও, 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 ওই লোক। দেখছাইন রে ভাতিজা, তোরে জাগা দিয়া আইজ চাচা কত বড় অপমান। দেখরেন, অউ যেন খালি আউ আউ করস, আরেকদিন বেটার ছাগল ধরিয়া লই আইলে, তারার খেলার ডিস্টার্ব দিলে। এখন কিতা করা যায় দেখছাইন? Member sub, last একটা সুযোগ দেউক্কা আমার ভাতিজারে, ইগুতা আউয়া যাউয়া, বুঝছইন? এর কারণে রে বা, আর নাইলে আমার ভাতিজা গুতা আপনেও ইগুরে ছাড়িয়া যাইতে অইবো, আপনেও লইয়া যাইতে অইবো। এই না আউয়া যাউয়া। আচ্ছা, মেম্বার সাব, আপনারা আচ্ছা, বও, মেম্বার সাবে কইরা। মেম্বার সাবে কিতা দিই? আউয়া যাউয়া। একটা সুযোগ করি আপনে খালি জাগা দিয়া ওগুরে নষ্ট করছো। Chance দেউক্কা। মেম্বার সাব, ওই এ গ্রামো থাকতো আর নাইলে আমরা থাকতাম। কিতা? তান কথা মতো কিতা আমরা রইতাম? জি, জি। মেম্বার, আমরা সমাধান করি দিবো, আমরা একমত আছি। আচ্ছা, আমি দেখিয়া দিয়ার, আমি দেখিয়া দিয়ার। এখন যাও বা, তুমার এমনে লইয়া যাও, আর আচ্ছা, মেম্বার সাব, যাইরাম। উঠো, উঠো। অইছে, আর বকিও না। আল্লায় বিচার করবা। আও, আও। তুমি তো ভালা দেখরায় মানষর, আও। অইছে, অইছে। আও, আর তুমারে লইয়া বউত যন্ত্রণা, আল্লায় বিচার করবা। আও। অইছে, অইছে। আও, আও, আও। অইছে। মোর মেম্বারে বুঝলা না, জনগণে বুঝলা না, কিন্তু মানষর উপকার করছে না। বাবা, আমি কিতা করমু? তুমারে জাগা দিয়া আমিও বিপদে পড়ছি, বুঝছো নি? আর অউ তুমার ব্যাগ, যার কেউ নাই, তার আল্লাহ আছইন। যাও বাবা, চাচারে আর, বুঝছো নি, চাচার মনো কিচ্ছু নিও না। চাচার জাগা দিয়া চাচাও বিপদে পড়ছে। অইছে। যাও বাবা, কান্দিও না। আল্লাহর আল্লাহ। যাও, আল্লাহর আল্লাহ। ও মেম্বার সাব, আমার গরু নাই বাতান তলে, আমি শেষ মেম্বার সাব, আমার গরু বাতান তলে নাই, আমি শেষ। উঠো, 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 আমি দেখছি, আমি দেখছি। আমার গরু শেষ, আমি আর পাইলাম না। ও মেম্বার সাব, আমি যৌতুকে বিয়া করলাম মেম্বার সাব, আমারে মোটরসাইকেল দিছইন, আমার হউরে হইতো নি, আমার মোটরসাইকেল খান তাকে গেছে কিনা মেম্বার সাব, আমার ওখান থেকে সমাধান করে দেও, আমার ওখান টানিয়া দেও রে। আমার কিলা নিছে কিনা বাসুরে, আমার যৌতুক। আগে চুরি অইছে মেম্বার সাব, মাঝে চুরি অইছিল না, অউ আবার চুরি শুরু অই গেছে। কিতার লাগি মেম্বার সাব চুরি অয় রে বাবা? কিতার লাগি? ও মেম্বার সাব, আগে কইছিলাম, আমার আউয়া যাউয়া বাতিজা গুতারে কাদাইতা না, হে গাঁওত কিতা করছে জানো নি? আল্লাহ মাবুদ, আমার বাতিজা মানষর বাড়ি চিপায় চাপায় গিয়া, তার গরুও নাই। আর ভাতিজা গুতা কানো গেল রে, ইস রে, ভাতিজা। আমার ভাতিজা গুতা কানো গেল, দেখিয়া তুকাইয়াও পাইয়ার না। কানো গিয়া আন্দায় তুকাইয়া গিয়া পাইয়ার না, কানো গিয়া বই রইছে। গরুও নাই, ছাগলও নাই, দেখো চাইন, কানো গেল ভাতিজা গুতা। কার বাড়ি যাইতাম আর কার বাড়ি গিয়া তুকাইতাম আমি। কিতা রে, তুই অনো নি রে বাবা, তোরে আস্তা দুনাই তুকাইয়া পাইয়ার না, মশা কামড়াইবা নান তোরে। আর বাবা করিস না, মানষর গরু পর দিরে, বাড়িত গিয়া অনো ঘুমাইবে, আর মশা কামড়াইবা নান তোরে, হে? আইও ইনো মশা কামড়াইবা, মানষর বাড়িত ইতা পর দিরে, আইও বাড়িত গিয়া। যাইতে নান তুই? তে চাচারে কইস, কুনু সমস্যা অইলে কইস, যাইস বাড়িতে। আচ্ছা, যাইয়ার গিয়া। চুর দেখলে চুর খেদাইয়া দিত, হে আস্তা দিন রাইত পরিশ্রম করতো। জি অয়, আগে কইছে আমার আউগা যাউগা ভাতিজা গুতারে খেদাইতা না। এখন অউ আমার ভাতিজা যাওয়ায় গ্রাম থাকি অউ চুরি অয়, বুঝছো নি? বুঝছো নি মেম্বার সাব, ইগুরে আমরা খেদাইয়া দিয়া ভুল করছি মনে হয় মেম্বার সাব। আমরা দেখিয়ার এই যে অবস্থা, ইগুরে দেখিয়ার ভুল করছি। হে তাতে চুরি অইছে না কুনু জিনিস, এখন চুরি অইতে অইতে একবারে গার অই যার। হে যাওয়ায় চুরি অইছে। হে যাওয়ায় চুরি অইছে মেম্বার সাব। আমরা কি ভুল করছি? কি ভুল করছি মেম্বার সাব? আমরারে মাফ করি দেও মেম্বার সাব, তারে আবার কিবা গাঁওত আনিয়া দেও। এটুকু কইছি, বুঝছো না? এখন বুঝরায় আমরার আউগা ভাতিজার কদর। আমরা বুঝছি না রে বা, এটুকু ভুল করছি রে বা, আমরা বুঝছি না। এখন তুকাও গিয়া সবে, কানো গেছে আউগা ভাতিজা, গিয়ে কিছু বুঝে না, খায়। এটাই ভুল ছিল বুবা কালনের জীবনের একটি ঘটনা, যার ছিল না কোনো ঠিকানা বা পরিচয়। কলিমুদ্দিন আশ্রয় দিয়েছিল তাকে মানবিকভাবে, আর সেও গ্রামটিকে ভালোবেসেছিল খুব আপন করে। বিনিময়ে পেয়েছিল সবার অবজ্ঞা আর ঘৃণা। গ্রামবাসী যখন তার মূল্য বুঝেছে, তখন সে কোথায় আছে, কিভাবে আছে, তা কেউ জানে না। সম্মানিত দর্শক মণ্ডলী, কিছুক্ষণ আগে যে নাটকে আপনারা বুবা মানুষ দেখছেন, সেই বুবা মানুষ হলাম আমি। আমি হলাম কালন বুবা। কারণ কালন নামে যদি কোনো ব্যক্তি থেকে যান, তাহলে প্লিজ আপনাদের কাছে আমি দুই হাত জোড় করে বলছি, আপনারা মাইন্ড করবেন না, মনে কিছু আনবেন না, কারণ এটা একটা অভিনয় করে আমি দেখাচ্ছি। এবং একজন বুবা মানুষ মানুষের কত উপকারে আসে। শুধু বুবা নয়, একজন রিক্সা চালক, একজন ট্রেলার ড্রাইভার, সেও একজন মানুষ, সেও আমাদের একদিন অনেক উপকারে আসতে পারে। তাই আমরা মানুষকে কখনো অবহেলা করব না। তাই আমাদের ভিডিওটি যদি ভালো লাগে, তাহলে like, share, comment ও সাবস্ক্রাইব করবেন এবং পরবর্তী ভিডিও দেখার আমন্ত্রণ জানিয়ে আজ এই পর্যন্ত। ভালো থাকুন, সুস্থ থাকুন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।